హర్యానాలో మనకి మైనస్ అని కాదు, ఫస్ట్ యూట్యూబ్ నమ్మకండి. ఇప్పుడు నేను జెన్యున్గా చెప్తాను, నన్ను కూడా నమ్మవసలే. హర్యానా వెళ్ళండి, హర్యానాలో గేదె చూడండి. హర్యానాలో మినిమం 5 గేదెలు కొనాలండి. 5 గేదెలు తక్కువ అయితే మీకు గేదెలు అమ్మరు, గేదెలు కూడా పంపించరు. మినిమం హర్యానా 5 గేదెలు కొనాలి, మీరే వెళ్ళే కొనాలి. హర్యానాలో రండి, రూమ్ ఫ్రీ అంటారు, రూమ్ ఫ్రీ ఉండదు. ట్రావెలింగ్ మీదే, రూమ్ ఛార్జ్ మీదే, ఫుడ్ మీదే, వాళ్ళ కమిషన్ మీదే. అక్కడ కొన్ని గేది మీ ప్లేస్కి రావాలంటే కమిషన్ కూడా మీదే. హర్యానాలో కొన్ని గేది మీ అనంతపూర్, హైదరాబాద్, వైజాగ్ ఆ ట్రావెలింగ్ కాస్ట్ కూడా మీదే. సో ఓవరాల్ బిల్లు మీదే, తెచ్చుకున్న గేది కూడా మీదే. గేది ఏ ప్రాబ్లం అయినా మీకే లాస్. సంబంధం ఉండదు, సంబంధం లేదు. ప్రోడక్ట్ అక్కడ కొనిసాం మనం, అంతే. మనం అక్కడ ప్రోడక్ట్ బై చేసుకున్నాం. ఆ ప్రోడక్ట్ని వాడికి అప్పు చెప్పని తేని, నువ్వే అప్పు చెప్పావు, వాడు తెప్పనం లేదు. నువ్వు అప్పు చెప్పు అన్న పంపించాను ఎందుకని చెప్పేసి, సో నువ్వే తెచ్చుకోవాల్సింది. గేదె చచ్చిపోయినా, గేదె పాలు ఎరిగినా, దూర చచ్చిపోయినా ఏదైనా మనం కొనాల్సిందే. ఇంకా సంబంధం లేదు.